예, 지금 모닥불 펴놓고 저녁 먹으면서 같이 이렇게 술자리 하면서 소통하고 있습니다. 우리 저 큰형이랑 우리 저 큰 매형이랑 같이 이렇게 모닥불에 앉아서 이렇게 같이 말씀 나누고 계시고요. 우리 앞쪽으로는 우리 형수님이랑 남동생이랑 그리고 이렇게 뒤에는 큰 누나랑 같이 10시에 이렇게 앉아서 아니 10시에는 다들 조용히 해줘야 된다고. 그게 이제 매너 타임이라는 게 있어. 10시가? 10시부터 술 한잔 하면서 사람들 가족끼리 오래간만에 이렇게 소통하고 있습니다. 지금 물소리도 들리시죠? 이제 오전에 보여드렸던 하천가인데 껌껌하니까 이제 잘 안 보이네요. 물소리 들리시죠? 이제 8시 50분 다 돼가서 이제 잘 안 보이네요. 이쪽으로는. 이쪽은 잘 안 보인다. 무슨 부분을 그러는 거야? 풀멍. 이거 잘 안 보인다.